ހިނގާ ބައްލަވާށޭ، ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އީސްޕޯޓްސް ނުވަތަ އާކޭޑް ގޭމް ކުޅޭ ތަނެއް އަޅުގަނޑުމެންގެ އޭރިއާގަ ނުވަތަ ލޮކޭޝަންގަ ހައްދަވަން. ދެން އެ ރިޔާސީ ވައުދުފުޅާ އެއްގޮތަށް މިކަން އެއީ ޕޮސިބަލް ކަމެއްތޯއޭ ރައީސަށް؟ އީސްޕޯޓްސް ކުރިއެރުމަކީ އަޅުގަނޑު ވީ ވައުދު އީސްޕޯޓްސް އެރީނާ ނޫނީ އެ ކުޅިވަރު ފެސިލިޓީސް. މިކަމަށް މިހާރު ކުރެވޭ އެއްކަމަކީ މި ސަލްޓަން ޕާކުގަ، ސަލްޓަން ޕާކުގަ ކުރިން ހުރި ސްނޯ ކުޅިވަރު ކުޅޭ ޕާކް، އަނެއް ޕާކެއް ނޫނީ ބިލްޑިންއެއް. އެތަން މިހާރު މި ނަގަނީ. ނަގާފަ އެތަން ހުރި ހަލާކުވެފަ ނޫނީ ބޭނުން ނުކޮށް މިދިޔަ ސަރުކާރުން ދިޔަ އެއްކޮށް އެތަން ހުރި ހަލާކުވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެތަން އަލުން ހެދުމަށް ކުރަންޖެހޭ ހަރަދު ބޮޑުވީމަ، އެތަން މި ނަގާފަ އެތަނުގަ މި ހަދަނީ އީ ސްޕޯޓްސް، އީ ގޭމިން، އަނެއް މި އެސޯސިއޭޝަންގެ ލަފަޔާ ވެސް އެކީގަ ބޭފުޅުންގެ ވެސް ބައިވެރިވުމާ އެކީގަ ހަދާ އީ ގޭމިން މަރުކަޒެއް އެތާ އެބަ ހަދަން. އެހެންވެ އެތަން ހެދިގެން ދިޔާމަ އެއީ އެއް ލޮކޭޝަން. ދެން ހަމަ އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ކުރީގެ އެމްއެސްއެލް ފްލެޓްސްތަކާ މި ގޮތަށް ހުންނާނެ މި ބުރުޒުމަގު ހުރި ބައެއް ގޯތިތައް އެތަންތަން މި ތަޅާ މި ޑިމޮލިޝްކޮށް މި ނިމެނީ. ނިމޭއިރުގަ އެތަނުން އެއް ގޯތީގަ މި ހަދަނީ އާކޭޑް ގޭމްސް ކުޅެވޭ ކަހަލަ މަރުކަޒެއް. އަޅުގަނޑު ބޭނުން ޒުވާނުންގެ ހުންނަ އެކި ކަހަލަ ކުޅިވަރުތައް ކުޅޭ ފަރާތްތަކަށް ލިބޭނެ، ބޭނުންވާ ފުރުސަތުތައް ހޯދޭން. ދެން އެތަނުން އަނެއް ގޯތީގަ މި ހަދަނީ ކުޑަކުދިން ގޮސް އެތަނުގަ ކުޅެވޭ ކަހަލަ އިންޑޯ އެކި ކަހަލަ އެކްޓިވިޓީސްތަކުގަ ބައިވެރިވެވޭ ކަހަލަ ބޭރުގެ ހަމަ ތަރައްގީވެފަ ހުންނަ ގައުމުތަކުގަ ހުންނަ ފެންވަރުގެ ވަރަށް ރަނގަޅު ފެންވަރުގެ އިންޑޯ ހަމަ މި އެކި ކަހަލަ ފަން އެކްޓިވިޓީސްތަކުގަ ބައިވެރިވެވޭ ކަހަލަ މަރުކަޒެއް. އެހެންވީމަ އެ މި ދެންނެވި އެމްއެސްއެލް ފްލެޓްސްތައް މި އެ ތަނުގަ މި ހުސްކުރާ ދެ ގޯތީގަ އެކަހަލަ މަރުކަޒުތަކެއް ހަދަން ނިންމާފަ މިއޮތީ. އެ މާލެ ތެރޭގަ މި ކުދިން ނުކުންނާނެ ތަނެއް ނެތޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ނެތީމަ މިކަހަލަ ތަންތަން ކްރިއޭޓް ކޮށްދޭން. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ޕްލޭނަކީ މިކަހަލަ ބައެއް ކުޅިވަރު ކުޅެވޭ ތަންތަން ހަދައިދިނުން.